แต่อย่างใด ถ้ามีเสียงไอนัก รบกวนก็ต้องขออภัยกับญาติกับโยม แต่ว่านี่ก็นึกว่าเป๋นวันศีล บ่ใจ้สักกำ ไปกึ๊ดคนเดียว จะว่าก็เป๋นวันศีลวันธรรมทุกวันอะนะ เอาละ ต๋อนนี้ไปมาไหว้พระ แล้วก็รับศีล สาธยายมนต์ ถวายเป๋นพระพรชัยแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ตั้งอกตั้งใจ๋ว่าตวยกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ อะทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานาเวระมะณี สิกขาปะทังสมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จา มะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุขินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จา มะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุขินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จา มะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุขินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมัทธะขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกรัญเยนาภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เต จะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคค ขา หัตถกิเลสาวะ อัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา วิปัสสิสะนะมาโท จักขุมันตัสสะ สิริมาโต สิกขิสสะปินะมาโท สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมาโท นะหาทะกาสะตะปัสสิโน นะมาโท กักขุสันทัสสะ มาระเสนะปะมาทิโน โกณาคะมะนาสะนะมาโท ภัมมะนัสสะวุสีมะโต กัสสะปัสสะนะมาโท วิปะมุตตัสสะสัพพะทิ อังคีรสัสสะนะมาโท สักยะปุตตัสสะสิริมาโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจาปินิพพุตาโลเก ยะถาภูตังวิปัสสิสุง เตสนาอภิสุนา มหันตาวีตะสาระทา หิตังเทวะมนุสสานัง สังฆังนะมัสสันติโคตะมัง วิชชาจารณะสัมปันนัง มหันตังวีตะสาระทัง วิชชาจารณะสัมปันนัง พุทธังวันทามะโคตะมันติ ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ทั้งสองบทอันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นเป็นสมาธิ ขอถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา อาตมาขอตั้งจิตอธิษฐานขอพระองค์จงทรงหาย จากอาการพระประชวรการเจ็บไข้ได้ป่วยจงหาย หาย หาย เป็นปกติ ขอพระองค์มีสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน ระวังเน่อตุ๊ ระวังเน่อ อุบาสกบาสิกาญาติโยมทุกท่านทุกคน ระวังระยะนี้อากาศเปลี่ยนแปลง จะมาเป็นหวัดเป็นไอเหมือนกับตุ๊เจ้าน้องตองเน่อ ระวังเน่อ คนประกาศนะเจอไปแล้ว ญาติโยมระยะนี้อากาศหนาวและเย็น อุณหภูมิตะวานี่กลางวัน 33 จจุบันเนี่ย 16 องศา ศรัทธาสาธุชนญาติโยม แต่ว่ากิ๋นข้าวงายแล้วก็ไปงานขาวดำต๋ามตี้คนต๋ายได้สั่งไว้ แล้วถ้าแม่ต๋าย นิมนต์ตุ๊ลุงวัดหนองตองเตศน์และเผาศพด้วยกั๋น ก็เรียกว่าตะวานี่ ไปแล้วก็กลับมาวัด เมื่อมาเถิงวัดนั้น ต๋อนเจ๊าเช่นเดียวกั๋น ก็มีป้อน้อยสง่า กันติยะ พร้อมครอบครัวปี้น้องหลานเหลน ได้มากระตุ้มกระทำบุญ เพื่อแก่ผู้ตี้วายชนม์ และถวายโภชนะอาหาร ไว้กับต๋นกับตั๋วไปหน้า โยมสง่านี่อยู่บ้านปะกายยอน อำเภอแม่วาง ขอบใจ๋นักๆ ขอบใจ๋ต่อญาติโยมตี้โทรมาจากบ้านดอยสะเก็ด บอกว่าฟังหลวงป้อทุกเจ๊า อยากจะถามว่าตี้ดินตี้เปิ้นซื้อตานหื้อวัดยังมีอยู่ก่อ เออ มีอยู่เน่อ ตี้วัดขันแก้ว ตำบลขันแก้ว อำเภอหางดง จังหวัดเชียงใหม่ เพราะตานตี้ดินเนี่ยญาติโยม 1 ตารางวาเนี่ยมันลงไปตังลุ่มเมื่อกี้ กี่ร้อยกี่พันตารางวาบ่ฮู้ ฉะนั้นซื้อไว้กับวัดกับวา ก็ยังกุ้มปอเตื้อ ได้ยินท่านพระครูว่าจะนั้นนะ ถ้าญาติโยมอยากจะร่วมก็เจริญพร ตกค่ำตกเย็นมาก็เดินออกกำลังกาย แล้วก็ไปตี้สถานตี้ศึกษาธรรมปฏิบัติธรรม จะว่าเป๋นลานธรรมลานกีฬาก็ได้ แม้สนามกีฬาโดยรวม ค่ำมืดมาก็ออกจากวัดจากวาไปแสดงธรรมะ ตี้บ้านดงเหนือ ตำบลสันปง อำเภอแม่ริม จังหวัดเชียงใหม่ คนตี้ต๋ายนั้น จะนับญาติก็เป๋นญาติเดียวกั๋น อายุได้ 30 ปี๋ ก็เป๋นโรคอย่างพุ่มพวงดวงจันทร์นั่นน่ะ รักษาตั๋วมาได้หลายปี๋ โอ้ อันนี้อย่างไอทีเนี่ยนะ จะมาเนาะ ญาติโยมเนาะ ฟังไปตวยเน่อ ก็ทุกสิ่งทุกอย่างนั้นมันเป๋นเรื่องธรรมดา วันนี้ญาติโยมตี้พุทธมณฑล จะมีก๋านบรรจุธาตุ เจดีย์จำลองพุทธคยา ตี้โยมแม่จันทร์ฟอง กิ่วแก้ว กับลูกหลานเหลน ศิษย์ของหลวงปู่ทอง สร้างไว้ตี้พุทธมณฑลได้ประมาณ 60-70% แล้ววันนี้จะบรรจุพระธาตุ จะเป๋นสารูปของพระพุทธเจ้า หรือจะเป๋นพระธาตุของพระพุทธเจ้า หรือของพระอรหันต์องค์ใดองค์นึ่งก็ได้ นี่ก็จะเอาพุทธรูปองค์นึ่งไปประดิษฐานบรรจุไว้ในพระธาตุนั้น ตั้งแต่เวลา 8 โมงครึ่ง อาตมาภาพก็จะออกจากวัดไป ตี้พุทธมณฑลนะโยม อยู่ตี้อำเภอดอยหล่อ จังหวัดเชียงใหม่เน่อ ใผมีโอกาสเวลาก็ไป ตะวานี้ได้นั่งอู้กับโยมตี้เปิ้นมาตานกั๋นเข้า เรื่องหน้าตี้ หน้าตี้ของสามีและภรรยา คือเฮาจะต้องถนอมน้ำจิตน้ำใจ๋กั๋นไว้หื้อดี ในกู้จีวิตของเฮา มันเป๋นกู้กิ๋นกู้นอน กู้ปรึกษาหารือ เป๋นตึงหมอพยาบาล เป๋นตึงปี้ตึงน้อง เป๋นตึงป้อตึงแม่ เป๋นตึงผัวตึงเมีย ฉะนั้นสามีภรรยาคู่ใดมีธรรมะ มันอยู่ตวยกั๋นอย่างมีความสนุก มีความสุข ฝ่ายป้อจายจะต้องยกย่องหื้อเกียรติเมียของตั๋วเอง จะไปดูถูกดูแควน จะไปดูหมิ่น จะไปนอกใจ๋ และประก๋านสำคัญก็มอบความเป๋นใหญ่ในบ้านหื้อแก่ภรรยาเป๋นผู้ดูแลจัดก๋าน สำคัญตี้สุดคือเครื่องแต่งก๋ายเขา เพราะผู้หญิงชอบแต่งชอบย้องอยู่แล้ว มอบของขวัญในวันสำคัญ เช่นว่าวันครบรอบแต่งงานกา วันเกิดของเขากา จะไปลืมเน่อ แม่บ้านก็เช่นเดียวกั๋น จัดก๋านงานบ้านหื้อเรียบร้อย เหลือสามน้ำสี่ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ประชาชนชาวเชียงใหม่ที่เคารพทุกท่าน ขณะนี้จังหวัดเชียงใหม่กำลังเผชิญกับปัญหาหมอกควันและฝุ่นละออง PM2.5 ที่ส่งผลกระทบต่อสุขภาพของประชาชนอย่างรุนแรง สาเหตุหลักมาจากการเผาในที่โล่ง ด้วยเหตุนี้จึงขอความร่วมมือจากพี่น้องประชาชนทุกท่าน งดการเผาในที่โล่งทุกชนิด ตั้งแต่วันที่ 1 มกราคม ถึง 15 พฤษภาคม 2568 หากมีความจำเป็นต้องเผาอย่างยิ่ง ต้องลงทะเบียนผ่านระบบไฟล์ดี ที่องค์กรปกครองส่วนท้องถิ่นก่อน หากพบเห็นการเผาในที่โล่ง